ބިނާކުރަނިވި ފާޑުކިޔުމެއް ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. ފަނާކުރަނިވި ފާޑުކިޔާ މީހުންގެ ވަރަށް ހިތަށް އަސަރުކޮށްފާނެ ބައެއް ފަހަރަށް އަޅުގަނޑު ވާހަކަ ދައްކަން ފެށީމަ. އެއީ އެކަން ވާނެ ގޮތް ކަމަށް އަދި މީހަކު ޖޯކު ޖަހާފަ ބުންޏަސް އެ ކަން އެއްޗެއް ތިމަންނާ ހިތަށް އަރާނެ. އެހެން ބުންޏަސް ކޮންމެސް އެއްޗެއް ހިތަށް އަރާތީތާ ވާހަކަ މި ދައްކަނީ. ރައީސުލްޖުމްހޫރިއްޔާކަން ކޮށްފަ ތިބި މީހުންނާ އެނޫން މީހުން އެ ވާހަކަ ދައްކަނީ ކޮންމެސް އެއްޗެއް ހިތަށް އަރާތީތާ. ހިތަށް ނާރާ ނަމަކު އެ ވާހަކަ ނުދައްކާނެ ނޫންތޯ ދެއްތޯ؟ އެމަ މެދުކެނޑުމެއް ނެތި ކޮންމެސް ގެއެއްގަ ތިރީ މި ހަތަރުވަނަ ބުރީގެކަން ދެވަނަ ބުރިއެއްކަން ނޭނގެ އިންނަވާގެން ހައެއްކަ ބޭފުޅުން ކާރިއަށް ލާގެން އިހަށްދުވަހު ޖަލު ހުކުންތައް ކުރެއްވި ބޭފުޅުން، އެ ބޭފުޅެއްގެ ވެރިކަމުގެ ދުވަސްވަރުގަ ހަތިޔާރު ގެންގުޅުއްވި ސިފައިންގޭގެ ހަތިޔާރާ ހަވާލުވެ ހުންނެވި ބޭފުޅާ އެކަކަށް ހުރެ. އެމަނިކުފާނުގެ ނާއިބު ރައީސަކަށް ހުންނެވި ބޭފުޅާ އަނެކަކަށް ހުރެ. ދެން އަދިވެސް އެނޫން އެހެން ގޮސް ތަފްސީލް ކުރަން ވެއްޖިއްޔާ އަޅުގަނޑު ވާހަކަ މާ ދިގުވެދާނެ، ކުރުކޮށްލާނެ. އެކަމު ދިވެހި ރައްޔިތުންނަށް އެނގޭ ނާއިބު ރައީސަށް ހުންނެވި ބޭފުޅާ އާދަ ރައީސް، އާދަ ރައީސްގެ ކިޔާފަ މި ދައްކަނީ ކޮން ވާހަކައެއްކަން. މި ކިޔަނީ ކީކޭކަން. އޭރު އިހަށްދުވަހު މިދެންނެވި ބޭފުޅާ، އޭރު ވެރިކަމުގަ ހުންނެވި މިދެންނެވި ރައީސްކަން ކުރެއްވި ބޭފުޅަކާ ދިމާއަށް ނުކިޔާ އެއްޗެއް ހަމަ ގައިމުވެސް މި އުޑުދަރުގަ އެއްވެސް އިންސާނެއްގެ ދުލަކުންނެއް ނުކިޔޭނެ. ހަޑި ހުތުރުވެގެން ވެސް، ހުތުރުވެގެން ވެސް. މި ކޮންމެހެން އަޅުގަނޑު ދައްކާ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެންގެ ކުރިމަތީގެ ހިނގާފަ ހުރި ކަންތައްތަކުގެ ވާހަކަ.